వాట్సాప్ పీపుల్, దిస్ ఈస్ మోనోజీ. కెన్ మేల్ బికమ్ ఏ క్యాబిన్ క్రూ? అబ్బాయిలు కూడా క్యాబిన్ క్రూ అవ్వచ్చా కాదా? అవ్వచ్చు. కాకపోతే ఆపర్చునిటీస్ అనేది చాలా తక్కువ ఉంటది. అమ్మాయిలకైతే ఆపర్చునిటీస్ చాలా ఎక్కువ ఉంటాయి. అబ్బాయిలకొచ్చేసి చాలా తక్కువ ఉంటాయి. అబ్బాయిలకొచ్చేసి డొమెస్టిక్‌లో ఏ ఎయిర్‌లైన్స్ ఇంటర్వ్యూ చేయొచ్చో చెప్తా. ఒకటి ఎయిర్ ఇండియా, ఇంకోటి విస్తారా, ఇంకోటి ఎయిర్ ఏషియా, ఆకాశ, స్పైస్ జెట్. ఈ 5 ఎయిర్‌లైన్స్ లో డొమెస్టిక్ లో అయితే అబ్బాయిలు ఇంటర్వ్యూ చేయొచ్చు. ఇంటర్నేషనల్ అయితే ఎక్కువ ఆపర్చునిటీస్ ఉంటాయి. ఇంటర్నేషనల్ ట్రై చేయండి అబ్బాయిలైతే. అమ్మాయిలైతే ఇంటర్నేషనల్, డొమెస్టిక్ రెండు ట్రై చేయొచ్చు. ఏవియేషన్ రిలేటెడ్ ఇన్ఫర్మేషన్ కావాలి అని అనుకుంటే ఈ ఛానల్ ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.